안녕하세요 바로 그린 그린입니다 회장님이 직접 나오셔서 진도주의 하시네 아 이쁘다 아이고 이뻐라 아이고 이뻐라 이렇게 소품들이 별아 별게 다 있네요 잘 해놨네 이제 전에도 좋았는데 지금 더 잘 해놨네 참 아이고 예뻐라 저처럼 잘 돌아다니는 사람들은 살아있는 토끼 보다는 이런 토끼가 낫고 응? 너무 멋지다 너 너 우리집 가자 와 멋지다 와 멋지다 아 이런 돔도 참 우리집 있는 돔도 여기서 사 갔거든요 제가 다 당겨봤는데 여기가 제일 싸더라구요. 여러군데 다녀보고 여기서 결정하고 샀습니다. 허브제품 샵도 여기가 있네. 소나무도 여기다 이렇게 싣고 이렇게 올라가는 운동하는 운동코스도 있습니다. 운동코스 조금 내가 늦게 왔구나 단풍이 다 떨어졌는데 니들 왜 떨어졌어 내 허락도 없이 조금 이따 떨어지지 허브제품 샵 자작나무가 다 떨어졌네 공작도 이렇게 있었고 나무 위에다가 이렇게 하니까 이쁘고 아이고 이쁜 공작도 있고 아이고 이쁜 공작도 있고 이쁜 공작도 있고 큰 독수리가 있네요 누구를 하고 갈까 무서워 낙엽, 낙엽이 다 떨어져서 그렇지 멋있었네. 낙엽이 다 떨어져서 그렇지 멋있었네. 커피 한잔 들고 아침 산책하기 참 좋은 곳이네요. 아침에 이리 산책하러 와도 되겠네요. 오시는 아이를 뺀어요. 오르막이 좀 꽤 심해요. 욕 모임 같은 데서 오면 좋겠다. 차도 마시고, 밥도 먹고, 운동도 하고, 쇼핑도 하고, 눈도 즐겁고, 건강에도 좋고. 힘들다. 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 이런 곳이 있지요. 예쁘지요. 한번 와볼만 하지요. 오면 후회 안 하겠지요. 너무 예쁘지요. 새 위에 새가 앉았네. 새 위에 새가 앉았어. 새 위에 새가 예쁜 새가 앉았어요. 새가 앉아있어요. 스컹쿠 스컹쿠도 있구요. 아이고, 힘들다요. 힘들다요. 가을에는 그라스가 또 한몫해 주지요. 수국을 많이 심어놨네요. 이제. 내년 봄에 예쁘게 피해라구. 부절초도 저 뒤에 피어있구요. 요렇게 야구도 하고 있구요. 요렇게 즐거움이 있습니다. 저만 아침에 즐거웠나요? 저만 아침에 즐거웠나요? 제가 시간 있을 때, 저 시간에 맞춰서 오면 커피 정도는 제가 사드리는데 축구도 하구요. 축구도 하구요. 축구도 하구요. 야구도 하구요. 이제 대충 구경했으니까 내려갈 겁니다. 새마을 버스도 있고, 새마을 자동차. 축구도 하구요. 아이고, 힘들다. 노는 것도 힘들다. 이렇게 해서 더위진에 운동 겸해서 왔다가 가는 중이랍니다. 예쁜 정원용품 봄 조경 여러가지를 이렇게 보고 내려 가네요. 일찍 사람들이 올라왔네. 벌써 나만 일찍 온게 아니네. 더 부지런한 양반들도 계시네. 남자분들이 관심이 많더라. 아이안하게 애기들 안녕. 내년 4월에 보자. 나는 내년 4월에나 올거다. 이렇게 그라스로 잘 심어놨네. 전에는 부직포만 있어갖고 별로 안 이뻤는데 그라스로 이렇게 심어놓으니까 또 예쁘네요. 그 맛이 있네요. 또 내려오면서 이렇게 보면서 찍으니까 좋으네요. 보고 참작도 하시고 예쁜거 있으면 사다 놓으시고 이거는 아니다 싶으면 안 사시면 되고 너무 예쁘다 그러면 사서 갖다 놓으면 되고 이상입니다. 감사합니다.